సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది. అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సో వెడ్డింగ్ వీడియో ఎక్సలెంట్ ఉంది. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇలాంటి వీడియోస్ చాలా వస్తాయి. తప్పకుండా టెలిగ్రామ్‌లో అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్‌మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటోస్, మీకు నచ్చిన ఫోటోస్ ఏవైనా ఫోటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్‌గా ఈ ఫోటోస్‌ని యాడ్ చేసి చూపిస్తా. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫోటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ లాస్ట్ వరకు ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటోదిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. మళ్ళీ ఇక్కడ నుంచి మళ్ళీ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ చిన్న చిన్న సైజ్ 2 ఫోటోస్ ఉన్నాయి కదా! 2 ఫోటోస్ యాడ్ చేసుకోండి. మధ్యలో లాంగ్ ఫోటో వదిలేసేయండి. వదిలేసి మళ్ళీ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 2 ఫోటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ ఇక్కడ నుంచి 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసి 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో ఇక్కడ 2 ఫోటోస్ మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో 2 ఫోటోస్ మళ్ళీ ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో 2 ఫోటోస్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకుంటూ కంటిన్యూగా ఇదే ప్రాసెస్ ఫాలో అవుతూ వెళ్ళండి. సో లాస్ట్ వరకు సేమ్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోవాలి. లాస్ట్ ఇక్కడ 29 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సీక్ ఎఫెక్ట్ అప్లై చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ అప్లై చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో వదిలేసాం కదా! ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫిక్స్ 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో ఇది కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. దీనికి కూడా ఒక్కొక్క ఫోటో యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాల్సిందే. సో ప్రతి దానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇలా ప్రతి దానికి సేమ్ ఉంటది. 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. అండ్ పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని చివరి వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. అండ్ పేస్ట్ చేసుకోవాలి. సో ఎక్కువ లెంతీ వీడియో ఏమి ఉండదు. ఈజీగా చేసుకోవచ్చు. సింపుల్‌గా 2 ఎఫెక్ట్స్ మాత్రమే ఉంటాయి. సో కన్‌ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోండి. సో ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటది. ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. ఫోటో మీద టచ్ చేసుకోవాలి. అండ్ పేస్ట్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఎఫెక్ట్. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో మొత్తం కంప్లీట్ అయితే వీడియో ఒక లెవెల్‌లో వస్తుంది ఫ్రెండ్స్.
సో వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో నేను చాలా వీడియోస్ ఇలాంటి వీడియోస్ పెడుతూ ఉంటా. సో ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన గంట సింబల్‌ని ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇక్కడ లాస్ట్ 13 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.